భగవానుడు బ్రాహ్మణుడి కావున ఆ బ్రాహ్మణుడు ఆ విధంగా ద్రోపద కష్టం ఉండేవారై ఆ వీర బ్రాహ్మణ ఎదురుగా పోయి బ్రాహ్మణ నీకు వేరే నిజమైంది ఇటు దరిద్రం సరిగానే అందులో ప్రభు నేను ఇంటి దరిద్రులను భిక్షాటన చేయి జీవించుచున్నాను, చాలా కష్టం పడుచున్నాను, నా దారిద్ర్య కూడా బ్రాహ్మణుడు ఆ వ్రతం ఆచరించే విధానం వచ్చింది అక్కడనే అర్చున్నాడట. అంతా ఆ బ్రాహ్మణుడు ఆ వృద్ధ బ్రాహ్మణ చెప్పిన సదా వ్రతాన్ని రేపు చేస్తుందని చెప్పిన సంకల్పించుకున్నవాడే ఆ రాత్రి ఉత్సాహం నిద్ర రాకపోగా ఎట్లా అక్కడ కాలని మరణాలు ప్రాపకం ఆ పండ్ల నైవేద్యాన్ని స్వామివారి ఓం ప్రాణాయ స్వాహ, ఓం భవానాయ స్వాహ, ఓం ధ్యానాయ స్వాహ, ఓం యాయ స్వాహ, ఓం సమానాయ స్వాహ. మధ్య మధ్య ఉదరపాయం సమర్పయామి, అపో వర్షాయామి, ఆరో వర్ష